ప్రైజ్ ది లార్డ్. మేలుకై నా కొరకు అని అన్న సాంగ్ని రిలీజ్ చేశాము. తినే సాంగ్ రైటర్ మేమిద్దరం కలిసి ఈ సాంగ్ పాడాము. ఈ పాట నేను విన్నప్పుడైతే నాకు ఏడుపు వచ్చేసింది. అలాగే సాంగ్ రిలీజ్ చేసినప్పుడు కూడా ఇంకా ఫ్యామిలీ అంతా ఏడుస్తూ ఉన్నాం. నేను డాడీ మమ్మీ చర్చ్లో ఉన్న వాళ్ళందరూ కూడా ఏడుస్తూ ఉన్నారు. అంత హార్ట్ టచింగ్గా ఉంది ఈ సాంగ్ అని చెప్పి ఎంతోమంది మాకు చెప్పారు. మా చర్చ్ మెంబర్స్ అనే కాదు, ఇంకా చాలామంది కూడా మాకు ఫోన్ కాల్స్లో, తర్వాత మెసేజెస్లో, తర్వాత కమెంట్స్లో ఎంతో మంచి రెస్పాన్స్ వస్తూ ఉంది. అందుని బట్టి మేము ఎంతో హ్యాపీగా ఉన్నాం. దేవుడిని ఎంతో మహిమపరుస్తున్నాం. మేము ఈ సాంగ్ ఫస్ట్ నుంచి లాస్ట్ వరకు కూడా దేవుడు మాకు ఎంతో తోడుగా ఉన్నారు. ప్రతి స్టెప్లో కూడా ఆయన మమ్మల్ని చేయి పట్టుకొని నడిపించినట్లే మేము చూసామన్నమాట. ప్రతి స్టెప్లో దేవుని గైడెన్స్ మేము పొందుకున్నాము. దాన్ని బట్టి మేము ఎంతగానో దేవునికి కృతజ్ఞతమై ఉన్నాము. ఎంతో అంటే హోప్ఫుల్ సాంగ్ అనమాట. మన జీవితంలో ఎన్నో కష్టాలు వస్తూ ఉంటాయి, మీనింగ్లెస్గా మనకి ఏవేవో బాధలు వస్తాయి అన్నమాట. అదే ఈ పాట గురించి ఏంటంటే, యోసేపుకైనా కూడా రూతుకైనా కూడా వాళ్ళ జీవితంలో వాళ్ళు చేసిన తప్పు, వాళ్ళు చేసిన మిస్టేక్, వాళ్ళు రాంగ్ రూట్లో వెళ్ళడం వల్ల వచ్చిన ప్రాబ్లమ్స్ కాదు వచ్చింది. అయితే దేవుడు అనుమతిచ్చాడు అనమాట. ఆ కష్టాలను దేవుడే అనుమతిచ్చాడు. అట్లాగా కొన్ని సార్లు మన జీవితంలో ఎందుకు నేను ఏం తప్పు చేశాను, ఎందుకు నా లైఫ్ ఇలా అయిపోతుంది, ఎందుకు ఇలాంటి ప్రాబ్లమ్స్ నేను ఫేస్ చేయాల్సి వస్తుంది అని ప్రతి ఒక్కరి లైఫ్లో అలాంటి సిచ్యువేషన్స్ వస్తాయి. అట్లాంటి సిచ్యువేషన్స్ అన్నీ కూడా దేవుడు మనకి మేలు కోసమే జరిగిస్తారన్నది ఈ సాంగ్ అనమాట. కాబట్టి ఎంతో మీనింగ్ఫుల్ సాంగ్. చాలామంది కూడా మాకు చెప్పారు కమెంట్స్లో కూడా, ఎంతో చక్కగా రాసింది తినైతే. ఆ సాంగ్ రాయడం, అంత మంచి మీనింగ్ఫుల్ లిరిక్స్ రాయడం ఎంతో హ్యాపీగా ఉంది. అలాగే ఈ పాట కేవలం దేవుని నా మహిమార్థంగా ఉండాలని నేను కోరుకుంటున్నాం. తప్పకుండా ఈ పాటను ఒకసారి మీరు చూడండి. అలాగే మీకు తెలిసిన వాళ్ళందరికీ కూడా పంపించండి. నిరీక్షణ కలిగించే పాట ఇది. కష్టాల్లో, బాధల్లో నిరీక్షణ ఖచ్చితంగా కలిగిస్తుందని చెప్పి నేను నమ్ముతా ఉన్నా. అలాగే మీకు అందరికీ కూడా ఇలా కలిగించాలని కోరుకుంటున్నాం. ఈ పాట ఇంకా అనేకులకు ఆశీర్వాదకరంగా ఉండాలని మీరు కూడా ప్రార్థించండి. ప్రైజ్ గాడ్.